มาพี่น้อง กินข้าวแลงนำคนไข้เด้อ พี่น้องเอ้ย ส่วนข้อยยังบ่อยาก พี่น้องกินข้าวแลงนำกันเด้อ ยังบ่ทันอยากพี่น้อง สุเพิ่นกินก่อน สวัสดีเด้อพี่น้อง สวัสดียามแลง กินต้มไก่ อากาศมันร้อน จับไก่มาต้มพี่น้อง โพดโพ ต้มไก่ใส่หัวปี ขนาดค่ำป่านนี้ยัง 37 38 องศานะ ฮ้อนแฮงอีหลี เอาออกแต่เตาแฮง เอ้ย จับไก่ ฮ้อนแฮงอีหลี ได้บัตรเชิญอีกแล้ว ได้บัตรเชิญอีกแล้วพี่น้องนี่ วันที่ 25 ได้บัตรเชิญอีกแล้ว บัตรเชิญคนรวยนี่ อ๋อ ไปเถอะ ใหญ่หรือเปล่า ข้างเขามันก็แดงไว้หรือเขาแดงไปเลยลง ฮ้อน ฮ้อน ฮ้อนอีหลี บ่อยากอาบน้ำแต่เว็น 5 ทุ่มยังอาบ มันฮ้อน ยังจะมาฮ้อนโพดฮ้อนโพดอะ ขนาดยามมื้อแลงนะพี่น้อง ค่ำจั่งสิ 6 โมงสิทุ่มหนึ่งนี่ ยังว่าอายแดดน่ะวื่นวื่นวื่น อายความฮ้อนน่ะ ค่าไฟเดือนนี่บ่อยากเว้า มันสิบ่ 2 ล้านนี่เนาะ รุ่นยังบ่อยากล้างแอร์บ่ ตอนการเงินดีนะ ยังบ่ทันได้ ว้าว สิ้นเดือนจั่งล้าง มันก็เย็นอยู่ สิ้นเดือนจั่งล้างพร้อมกัน อยู่ในห้องก็เริ่มสิบ่เย็นนะ อยู่นำหมู่ใด แต่ละมื้อมันฮ้อนแฮง ฮ้อนบ่มีหม่องอยู่อีหลี คือ เฮ็ดน้ำอันนี้ลงกลางฮ้อน แต่ก็เย็นอยู่ใด๋ เฮ็ดน้ำนี่ลง เออ ยังนี่นะ ยังพอช่วยได้อยู่ ความฮ้อนมันลดลง เออ มันนอน สิห่มหว่านให้กะ มันบ่ให้ห่ม บอกมาพี่น้อง โคลาก็ได้ หมาก็ฮ้อนเพราะหมา หมามันก็บ่มีหม่องอยู่ มันฮ้อน เทน้ำใส่ เพราะว่านอนนะ นอนอยู่มันบ่ออกมานะ รอมันออกมาก่อน ห่มตอนดึกๆ เอาหยังให้ก็บ่กิน โคลาก็ได้พี่น้อง เมื่อย เมื่อยนำมัน มันบ่กินหยัง มาเด้อ กินข้าวแลงนำกันพี่น้อง จักสิออกจักบ่ผักบัวกะ ฮ้อนๆ ผักบัวกับฮ้อน ตัวเย็นกว่าสิลงไปเป็นห่อขนมซอยลาว โอ้ย มันจะลง บอกกับลาวไว้นู่นนี่นั่น สิลงไปห่อขนมพี่น้อง ลงไปห่อขนม บ่ได้ลง แต่งตัวแล้วนะพี่น้องเอ้ย มื้อเช้านี่ก็ไปซาหัวมาดีๆ อยู่ แต่งตัวแล้ว ผัดมานอนลงนี่ก็ว่าเมื่อย กำลังบอกว่าไป กำลังบอกว่าเพราะว่าเมื่อย ขอเฮา เมื่อยแล้วก็กระโตกกระฮ้อนแล้วก็แขนขานี่ก็เมื่อยลอย บ่มีแฮงเลย สะเม็นยึกๆ ตีนเย็นมือเย็นครับ เขาเอิ้นโรคหยังก็ฮีทสโตรกว่ะ โรคหยัง โรคฮ้อน โรคฮ้อนนั่นแหละ นี่แหละ เออ ตายแล้ว โรคฮ้อน มันก็อยากช็อกคือกันแล้วมัน แต่ว่าคันนอนเว็นนี่บ่ จะไปนอนอยู่ในห้อง มันก็ยามเที่ยง ห้องมันร้อน ตากแดด ฮ้อนแบบ โอ้ย พี่น้อง เวลาขับรถนั่น อยากให้มาขับเบิ่งปี๊ด หน้านี่จนแบบ เป็นเกล็ดพี่น้อง หน้านะ มันฮ้อนแฮง ฮ้อนแบบอลังการเลย ส่ำอยู่เตา เออ แฮมอีหลี คันซั่นซุมเจ้าอย่าถามเด้อ คนลาวเวลาร้อนๆ ทำไมชอบใส่เสื้อแขนยาวผิดสองสามตัว บ่ใส่อะ มันแฮมแหละ ฮะ ใส่เสื้อแขนยาว มันแฮม ฮ้อนวุ่นๆ เนาะ บ่แปลกหรอกที่เขาอยู่บ้านนอกมันต้องขาว เพราะว่าเขาใส่เสื้อแขนยาวตลอด บ่ต้องอาบน้ำก็ตาย บ่ได้ อาบน้ำประปาเด้อพี่น้อง แบบเนาะ จะน้ำบาดาล แก้เสือเอาน้ำห้วย อากาศร้อนเขาก็ใส่มิดชิดได้มันแห้งเขาอะ บ่ว่าจะผู้สาวผู้เฒ่าก็ใส่คือกัน เห็นบ่ ขาวๆ พี่น้อง เขาใส่เสื้อแขนยาว เขาใส่กัน เขาคันว่าหนาเขาก็ห่อเท่าใดสั้นของพี่น้องเลย มันสั้นมันก็ฮ้อน มันก็หนาดำเขา นอนๆ มีแฮงแล้วก็เมื่อยค่ะน้ำพองกัน อันนั้นมีไข่มีแตงใส่เนาะ เห็นลุงคันเราขึ้นมา ไก่มันพอดีกิน มันคือไก่แม่สิไข่นี่แหละ ที่เขาจับมา ไก่มันก็บ่ 30 หน่วย เดี๋ยวฟัก เป็ดสองตัวน่ะแล่นหันๆ อยู่นำไก่ แค่นั้นแหละ เอาไปให้ไก่แม่นาภาพอีกจะเสียออกว่า แล่นหันๆ สองตัว ไก่ไปกวน บัดไก่กะมันบ่กินหัวอาหาร มันบ่กินข้าว มันกินแต่ปวก มื้ออื่นมันก็เมิด ลูกคันนี้ยาวๆ ไปว่าจะได้กินนั่นน่ะเด้ น้องสาวยัง นั่นแหละไปห้ามปวกเขาบอกว่าฮ้อน เบิดละได้ เบิดละได้ ท่านให้วันแรกนี่เบิดละ ญาติกันมันมากินปวก เอาก็ไม่ยาก มันเป็นว่า โอ้ย ซื้อยาขายของไป ขออนุญาตนั่งเลยเด้อพี่น้อง ไปเบิ่ง ไปเบิ่งหม่องขุดอยู่นั่นเด้ หม่องเฮาขุดแมงขนุนน่ะ บ่ปวก คู่มื้อนี่มันก็หายากอะพี่น้อง นอกจากบ้านแม่นางตุ๋ย ไปเอาบ้านแม่นางตุ๋ยอย่างเดียว มีซาเล้งเด้ มันบ่มีซาเล้ง ที่นั่นโทรให้พยาบาลลงมาพาไปหาหมอพี่น้อง ใช่แน่แล้วมันก็บ่อยากไปหาหมอกับมันฮ้อนมันฮวน คือแค่ที่สุดคือกันไปหาหมอ อยู่โรงหมอ ก็ยายนี่เป็นแล้วตกใจตัวนั้น เขามาหาหมอนำบ้าน เขาเจ้ามาใส่ยงใส่ยาให้ไป เขาก็บ่อยากกล้าใส่ แล้วก็มันเป็นแฮงเขาก็ มันไข้ขึ้น มันไข้ อากาศมันฮ้อน จะสุกน้ำอยู่ตลอด ฮ้อนวุ่นๆ นั่นนะ มันโตมันแฮง อย่าปาหรอกนะ เช็ดจนไข้ลงพุ้น มันขึ้น หนาวแฮง ขึ้นเอาบัดเดียวเลยเนี่ย เช็ดแล้วลูกขึ้น ลูกเป็นคนทำยังเปิด เวลาคือนอนกระดอแท้ ต้องได้เอาน้ำพรมโคลากันนอน อีต้นมันน่ะ นั่งท่ายาเลยนะเขา อีต้นมันมันบ่เซาจักเทื่อ มันอยากย่าง ถ้ามันย่างได้มันสิกินนะครับ เขา ปล่อยมันมานอนน่ะ มันก็เจ็บอยู่ได้ ต้องทายาให้ดีมัน เฮาว่า มันสิเพ่ง ตอนที่รถเขาเหยียบน่ะ เห็นบ่ เวลามันเหี่ยวมันสิฮ้อง เพราะว่ามันเจ็บตอนมันเหี่ยวน่ะมันฮ้อง มันเหยียบพาหำมาเลยมันบอก เออ มันต้องเจ็บ มันต้องเคือง แล้วก็สั่น มันต้องกินกับเขามาน่ะ มันจะถ่ายอยู่แล้ว เขาอุ้มมันออกถ่าย มันขี้มันเหี่ยวอยู่พี่น้อง นี่บ่บ่ม่วนกับตนกับโตยัง คือคนนั่นแหละ ได้ยินแต่ว่าตัวเองเจ็บแล้วมันบ่อยากย่างแล้วเด้ ซักยาให้มันอยู่พี่น้อง บำรุงมื้อน่ะกะ หมอมันซักให้ เขากับ กินละน้อยหนึ่ง มันน้อยกับคันมันได้กินน่ะ มันคายอยู่ มันมีหยังในท้องออกมาน่ะ มันบ่ได้กินข้าวเป็นเดือน มันก็บ่ตาย หน้ามันหยำมันหยำเนี่ยตอนไก่เจอกันหยำ นอน ดึกๆ เมื่อย กลางเว็นมันฮ้อน มันนอนบ่ได้ มันก็แอวคน อ๋อ ตายแล้วฮ้อนเลย เสื้อจนเปียกหมดเลย มันก็ออกแต่เก่าไว้ไง กลัวฮ้อน ผักบัวสิออกอยู่บ่ ฮ้อนแท้ๆ โอ้ย มันก็ฮ้อนสอน ว่าสิ ออกมันฮ้อน หรือเครือมากินนั้นออก ว่าสิเอามาแตงอีนั่นลง มาแตงไล่ ของเฮาลงให้มันฮ้อน ย่านมันบ่ออกหรอกพี่น้อง มันย่านมันบ่ออก ลงไปก็เสียในมักอีนั่นซื่อ มันฮ้อนแฮง มันออกมาก็คือสิบ่รอด แซ่บอยู่พี่น้องเอ้ย แกงไก่ใส่หัวปลี กินเท่านั้น คันกินดุก็บ่อยากคือกัน บดข้าวให้กินแกงไก่ด้วย มีบัตรเชิญงานดองมาอีกแล้ว บ่ใช่ว่าแต่งานดองนะ แต่งานเราเนี่ยหลอดดิ ได้มื้อนี้เด้ หลอดเลยนะ ประมาณแจ้ง ขายเดือน 6 นะ ตะกี้นะว่าปีหน้าแล้วเขา เอา คนมาหลายอยู่วันนี้ มัน ขายมันแบบอ้ายคนนั้นนะ บ่ น้องนั่นเอากับร้านยายโตเด้ เอาลูกอีอ้อมนั่น นี่นะว่า 50,000 ปงเมิด เราก็แล้ว แล้วก็โทรมาใหม่ว่ายังปง 70,000 ตอนปงก็จะว่าให้เท่าใดล่ะ แต่เด็กน้อย เออ น้อยนะ แต่งกูเหมือนมีแต่เด็กน้อย 14 15 พี่น้องเอ้ย เด็กลาว มันซุ่มเลย 20 ไปแล้วกัน เฒ่าเลยได้ คัน 20 กว่าไปแล้วเฒ่า ฝั่งลาว 14 15 นี่เนาะ เอาพอดีเอาผัวแต่งงาน นี่คือซ้ำน้องนกไปนี่นะ เฒ่าแล้ว 20 แก่แล้ว 23 24 ไปแล้ว ไม่ให้ไล่มันเจ้า เป็นเนื้อเป็นเนื้อได้ เป็นเท่าเป็นแล้ว แล้วก็ฟาด ก็ฟาดยังไป มันเป็นเยื่อมอยู่เป็นเดือนนี่ คือติดปีก่อนบ่ไหวเด้อ นี่กินแซ่บนั่นนี่นะครับอยู่ ว่าไงมันกินข้าวต้มข้าวแค่นี้พอได้มีแฮงสิย่อฮอดบ่วง ว่าไปดีพี่น้องเอ้ย เรื่องน้ำก็ถ่ายกินข้าวเด้อ พอดีอาตี้กับตุ้ยตุ้ยมา มาบีบมาคั้นเอา แบบว่ามือแบบมันบงมันแทงไปเบิดนะพี่น้อง มันจักอิหยังคันเป็นแล้วจ้า ปวดลอยไปเบิดแข้งเบิดขานี่ ซ้ำริโอโซมไปห้องน้ำนี่นะ กะขาน่ะมันบ่อยาก อัน โซกบ่อยากได้ ลากไปคือว่า เป็นนักข่าวคันว่าเมื่อยก็มีแต่เมื่อย บ่ได้ว่าอันลอยแข้งลอยขาแบบนี้ มันบ่ฉีดยา วัคซีน คืออยากเป็นลอยนี่จักอิหยัง วันเย็นนี้ฉีดยาพี่น้องเอ้ย เขาห้ามฉีด ไปเขาได้น้ำบ่มีแฮงไปเลย แขนขาก็ย่อบ่ได้ เอา มันตีกับพยาธินะบ่เนาะ เอาอย่า นอนอยู่ก็เอาคือเป็นแนวนี้วะ คือด้วยยายนี่บ่รอดแล้ววะ โห นี่ได้เป็นแล้วก็รอดตาย โห โห ใส่ได้บ่ เหมือนเดือดร้อนมากครับ หาคนใช้ห่านครับ มาเก็บผ้าก็ปั้นหัว เลยเสื้อเก่าให้มันเขาจับใส่ หาพี่น้องอาการก็ดีขึ้นแล้วแหละ บุญขอบคุณพี่น้องเอฟซี มาเป็นกำลังใจให้ค่ะ ท่านเจ้าก็จะไปหาเรากินข้าวปุ้นอยู่ เริ่มเจ็บเปียก ช่วงนี้ก็มีแต่บุญนี่พี่น้องเอ้ย บุญฮอด เป็นฮอดวันที่ 27 สบายดีพี่น้อง รับฝันดีพี่น้องเอ้ย รักษาสุขภาพหน่อยเด้อ ผู้ใดก็ได้อาการร้อนๆ อากาศร้อนพี่น้องเอ้ย กินหยังก็ระมัดระวัง